Ashadan, RFA, Tigninya Nalsonia Drenurema, Monanga down, Sandy Dazine, Pine Kunakuma, Nautan Naya Lauchi, Mochi, Mangadri, and Bawin, the Chatuja Drenuguna, and Tishu Matipare. မင်္ဂလာပါရှင်ဒီကနေ့2018ခုနှစ်ဇူလိုင်28ရက်မြန်မာတက္ကသိုလ်1980ပြည့်နှစ်ဒုတိယဝါဆိုလာဆန်းကိုရယ်စနေနေ့ညပိုင်းလွတ်တက်တဲ့အာရှတန်RFA ရဲ့မြန်မာပိုင်းစီစဉ်တွေကိုရန်ကုန်မြို့RFA ရုံးဝယ်ကနေထုတ်လင်းပေးနေပါပြီကျွန်မသာနေထုံးပါမင်္ဂလာပါရှင်ကျွန်မအသည်မင်းစင်ပါဒီနေ့အတွက်သတင်းတွေကိုစပြီးတင်ပြပေးပါမယ်ရှင် အစိုးရနဲ့ကုလသမဂ္ဂအဖွဲ့အစည်းတွေဖြစ်တဲ့ UNHCR, UNDP တို့နားလည်မှုစာချုပ်လွှာ MOU အရကောင်းထဲပေါ်ဆောင်ရေးအတွက်ကနအူးမြေပြင်ကွင်းစင်းဆောင်ရွက်မှုလုပ်ငန်းကိုပခိုင်းပြည်နယ်ဘူးတိရောက်မြို့မှာဒီကနေ့စတင်လှုပ်ဆောင်နေပါတယ်။ဒီကနေ့စတင်တဲ့မြေပြင်ကွင်းစင်းရေးလုပ်ငန်းအခြေအနေတွေကိုလူမှုအနေနဲ့ကယ်ဆယ်ရေးနဲ့ပြည်နယ်နေရာချထားရေးဝန်ကြီးဌာနညွှန်ကြားမှုဒေါက်တာအောင်သ
ဒီကနေ့ကျွန်တော်တို့ဒီဝင်ကြီးဌာနတွေကကုသလေတွေလည်းပါသလိုကျွန်တော်တို့ဒီဝင်ကြီးဌာနတွေကကုသလေတွေလည်းပါပါတယ်။အဲ့ဒီကနေ့ကဝါကင်ဂရုပ်ဆိုပြီးဖွဲ့တယ်။အဲ့ဝါကင်ဂရုပ်ကအစည်းအဝေးကျွန်တော်တို့နှစ်ခါလုပ်တယ်နော်နေပြီးတော့မှဒီဝင်ကခါလုပ်ပြီးတော့ဒီအားလုံးရဲ့ဒီဟိုအဲ့အစည်းအဝေးတွေမှာဒီကျွန်တော်ညီနိုင်ကြတယ်ပေါ့နော်။ညီနိုင်ပြီးတော့ဒီနေ့စပြီးတော့ကျွ
နေပါတယ်ဟုတ်ကဲ့အဲ့ဒီဖွဲ့ထဲမှာနိုင်ငံတော်တိုင်းနိုင်ငံရေးဝင်ကြီးဌာနနိုင်ငံသားရေးဝင်ကြီးဌာနလူမှုဝန်ထမ်းကဲဆယ်ရေးနဲ့ပြည်လည်နေရာချထားရေးဝင်ကြီးဌာနအလုပ်သမားလူဝင်မှုကြီးကြပ်ရေးနဲ့ပြည်သူ့ဝင်ရာဝင်ကြီးဌာနတို့ကကိုယ်စားလှယ်တွေ UNDP နဲ့ UNHCR ရန်ကုန်ရုံးတို့ကကိုယ်စားလှယ်တွေပါဝင်ကြပါတယ်။ရခိုင်ပြည်နယ်မြောက်ပိုင်းဘူတီတောင်မောင်တော်နဲ့ရေတိတောင်မြို့နယ်တွေကရှာထားတဲ့ကျေးရွာအုပ်စု32ခုမှရှိတဲ့ကျေးရွာတွေမှာကွင်းစင်းဆောင်ရွက်သွားဖို့လုပ်ငန်းအဖွဲ့ကညှိနှိုင်းဆွေးနွေးခဲ့ကြတာဖြစ်ပါတယ်။ရခိုင်ပြည်နယ်မြောက်ပိုင်းကလူအတိုင်းဝန်ကြားရေရှည်တည်ရက်နဲ့လူမှုစီးပွားဖွံ့ဖြိုးတိုးတက်ရေးကျန်းမာရေးပညာရေးအစရှိတဲ့ကဏ္ဍတွေမှာတဟဇာတာရှိစေမဲ့အခြေခံလိုအပ်ချက်တွေကိုပံ့ပိုးကူညီသွားမဲ့အစီအစဉ်တွေပါဝင်မှာဖြစ်ပါတယ်။အဲဒီလုပ်ငန်းအဖွဲ့ဟာရခိုင်ပြည်နယ်မြောက်ပိုင်းကိုဒီကနေ့ကနေ23ရက်နေ့အထိကွင်းစင်းလုံဆောင်ကြဖို့တတ်မှတ်ထားတာဖြစ်ပါတယ်ရှင်။တက်မတော်နဲ့တိုက်ပွဲတွေဖြစ်ပွားနေတဲ့အချင်းလွတ်မြောက်ရေးတက်မတော် KIA နဲ့ရှမ်းပြည်ထူထောင်ရေးကောင်စီ RCSS အဖွဲ့ကခေါင်းဆောင်တွေကိုအစိုးရငင်းချမ်းရေးကော်မရှင်တာဝန်ရှိသူတွေကထိုင်းနိုင်ငံချင်းမိုင်မြို့မှာတီးခြားစီတွေ့ဆုံပြီးတိုက်ပွဲရှော့ချရေးကိစ္စတွေကိုဆွေးနွေးခဲ့ပါတယ်။အစိုးရတက်မတော်နဲ့ RCSS တို့ကြားနှစ်ဖက်သဘောတူစာချုပ်တွေအပေါ်နားလည်မှုလွဲနေတာတွေကြောင့်တိုက်ပွဲတွေဖြစ်နေတဲ့အကြောင်းတွေကိုမနေ့ကဆွေးနွေးခဲ့တယ်လို့အဲ့ဒီဆွေးနွေးပွဲကိုတက်ရောက်ခဲ့တဲ့ RCSS ရဲ့အကြံပေးဦးခွန်ဆိုင်ကပြောပါတယ်။တိုက်ပွဲတွေဖြစ်နေတာကိုနှစ်ဖက်ကကောင်းဆောင်တွေကမလိုလားကြဘူးပေါ့တိုက်ပွဲဖြစ်ရတဲ့အကြောင်းရင်းကိုမနေ့တုန်းကလာဆွေးနွေးတယ်ဆွေးနွေးတဲ့အခါကျတော့ဒီပြည်နယ်အဆင့်တို့ဒီတောင်စုအဆင့်တို့သဘောတူညီချက်တွေပေါ့မှာသဘောပေါက်မှုကနှစ်ဖက်ကမတူဘူးဖြစ်နေတယ် RCSS ကတမျိုးသဘောပေါက်တယ်ပေါက်တဲ့အတွက်ကြောင့်မလို့တမတော်ကဟုတ်ကဲ့တယ်လို့ယူဆတယ်တက်မတော်ကလည်းထုံကြီး၎င်းပဲသူကတမျိုးပေါက်တဘောပေါက်တယ် RCSS ကကဖောက်ဖြစ်တယ်လို့ယူဆတာအဲ့ဒါကြောင့်လို့သူတို့တိုက်ပွဲတွေဖြစ်ခဲ့တယ်ပေါ့နော်ဒီနေ့နဲ့ဒီတော်စုအဆင့်နှစ်ဖက်သဘောတူစာချုပ်တွေပေါ်နားလည်မှုလွဲနေတဲ့ကိစ္စတွေကိုဆက်ညှိနှိုင်းဖို့အတွက်လာမယ့်ဩဂတ်စ်လထဲမှာ RCSS နဲ့ငင်းချင်းရေးကော်မရှင်တို့ထပ်ပြီးတွေ့ဆုံဖို့သဘောတူထားတယ်လို့ပြောပါတယ်။တွေ့ဆုံပွဲကိုငင်းချင်းရေးကော်မရှင်ဘက်ကအတွင်ရမှုဦးခင်စောဦးဆောင်တက်ရောက်ခဲ့ပြီး RCSS ဘက်ကဒုဥက္ကဋ္ဌဘိုးချုပ်ကြီးရွှေစစ်တက်ရောက်ခဲ့ပါတယ်။ KNO နဲ့တရားတွေ့ဆုံတဲ့အခါမှာ KNO ဥက္ကဋ္ဌဘိုးချုပ်ကြီးအင်ပန်လာကဦးဆောင်တက်ရောက်ခဲ့ပါတယ်။အစိုးရဘက်ကအပြစ်ရက်လက်မှတ်မရေးထိုးရသေးတဲ့တိုင်းသာလက်နက်ကန်အဖွဲ့တွေနဲ့အလို့သဘောတွေ့ဆုံတာတွေမကြာခဏလုပ်ဆောင်သွားဖို့မူချမှတ်ထားပါတယ်။ဒါမဲ့ဩဂတ်စ်လဇန်မိုင်မှာရန်ကုန်မြို့မှာကရင်နီအမျိုးသားတွတ်တက်ရေးပါတီ KNPP ခေါင်းဆောင်တွေနဲ့ငင်းချမ်းရေးကော်မရှင်ကတာဝန်ရှိသူတွေတွေ့ဆုံသွားဖို့လည်းရှိပါတယ်ရှင်။သင်္ကန်းမင်လာဩကမုံတိုင်းငယ်ကြောင့်တိုင်းဒေသကြီးနဲ့ပြည်နယ်ခုနှစ်ခုမှာနောက်ထပ်နှစ်ရက်လောက်အထိမိုးကြီးမှန်တယ်လို့မိုးလေဝသနဲ့ဇလားပြည်တိုင်းညွှန်ကြားမှုဦးစီးဌာနကသတင်းထုတ်ပြန်ပါတယ်။လက်ရှိမှာမိုးများပြီးရေကြီးနှင်းနှုံးမှုတွေဖြစ်နေတဲ့တနင်္လာရီတိုင်းဒေသကြီးမှာလည်းမိုးကြီးရာတွေထပ်ဖြစ်နိုင်တယ်လို့ဒုတိယညွှန်ကြားရေးမှူးချုပ်ဦးကျော်မိုးဦးကပြောပါတယ်။
อู้เลยสิอย่างนี้เนี่ยมูเรียดอกตัวเราในเงินเราเยอะหลังวะเนาะที่นั่นอย่าด่ามันดีร้อนเสียเลยนะตอนนี้เจียนจ้าตัวเรนนิสัยสิเนาะพอตรงนี้ก็ตรงนี้นิสัยดีอ่ะเราอยู่ดีมาจะแข่งกันเรื่องมาอยู่ตัวเป็นแม่พอตรงนี้เก่งเรื่องนี้มาดีพอตรงนี้เสกกองเลยมาที่เดินเรื่องมือเราบูร์เราเสกกองเลยมาเนาะบูร์เราดีอย่าไปนิมาอยู่ตลอดเนาะอย่างนี้แม่เนี่ยก็มูจีเลยนิสัยดีเลยชิมิโอมานิสัย มองนั่งเงี้ยเช่นจังรักใครจะเนี่ยนารีมองเกี่ยงเอียวรีเชียงงบกูซาเรตันเนี่ยดีเนรีมาเนี่ยก็เป็นโมจิอาจิตาลายโมจิอารีที่นายเนรูเลี้ยบอยู่วันเลยมองนั่งเงี้ยฮะเลชิเชม่าเป็นอะไรเป็นเลยออกมาดิชินเนบีเอเนียแกนเชโกเพื่อจะเอาเงี้ยมาที่เดลุตียาวันเลยยี่เชนิริการ์โรเป็นเรื่องยี่ฮะแพนยูเอซูเอี่ยมากูจริงเนี่ยเราการิสาบิยาชินไฮมาเลยเอียวรีนี่ฮะเฮนดรามิว ปังลมยี่ฮะมาดาวมิวนวินยี่ฮะตาบาวมิวริมาส่วนยี่มากูยาชินไนเนลุตรีเบทเอาเปลี่ยนทาวาเร่อะไรจังเด็กแกอนามานีดูเรียนยี่ในใบมานีดูเรียนนี่เนี่ยทุกยูปิจาวุตรีเบทาวาเร่เช่นราคาดีเนี่ยแอมยี่มาที่กันเนี่ยจิโรเดที่ด้านต่างตัวเรียนยี่อันเนี่ยตั้งยันซาตาสุนิเวโบเจ้าพ่อกันนายเอาหันตาเลยด้วยสุนิเวชัดเองนายาวาเร่ ซึ่งในวัยเจ้ามาบุตรเจ้าหนูเนี่ยเจ้าพ่อตาวันสิ่งตัวเนี่ยตัวอย่างที่นั่งเก็บไว้เนี่ยแล้วมาขังเก็บบุหรี่ซึ่งในวัยโบเจ้าเข็ดกูท้องจีกับเจ้าบ้านเลยตัวเดียวเดียวยังยิ่งก็ดีมาบ้านเลยตัวเดียวหันเดียวไม่สบายเจ้าหนูเราสี่เจ้าหนูเราก็รออีอุ้งสองเลยลูกตัวเดียวนี่ก็ยังเลยเจ้าหนูส่วนในวัยพี่เดียวตัวกงลูกส่วนในวัยยังไม่เจ้าหนูเราจะห้องเจ้าไว้มาห้องหูส่วนในวัยลองเนี่ยตัวเดียวเจ้าหนูเราเนี่ยตัวเดีย
อันนี้ช่วยอันเข้ามามาในสุดสิอุบลีคุณยูเจเน่มันเนี่ยกูนายก็ส่วนนี้เป็นสัตว์จริงจังมากเลยนะพี่นี่เลยสัตว์จังนายล่ะมาพอเปลี่ยวไปเลยมันลุกผู้เจ้าก็ได้เอาหันตาเกล้าลุกเปลี่ยวไปเลยเจ้าเพื่อก็ส่วนนี้เป็นอันนี้เนี่ยคุณยูเจเป็นท่าลาพี่อันนี้คุณยูเจเทม้าอุสังส่วนนี้แม่ตัวต้องยาวกับป่าเวน่าจังอันขนาดกูได้ยาวลายเจ้าผิวมีก็กูท้องจริงเนี่ยอันนี้กันกูมีเรื่องนึงก็ไม่อยากส่วนนี้เข้ามา คุณยูจะเทม้ามาป่าเวน่าดูเอสโอบีเจ้าก็หันตาเกล้าชิดเดียวตีอาบาร์เลยที่ส่วนนี้ว่ากูเดี๋ยวตาแกงจังดูตีอาลังเนี่ยเจ้ามาเกล้าชิบีอันนี้เนี่ยเอ็ดเวม้าเนี่ยน่ามุชินี่เลยเดี๋ยวตาแกงเนี่ยเนี่ยจะต้องนารีกูพิชินายเนี่ยแต่ยังซาตาเกษายัดด้วยอธิการท้าส่วนนี้บุเฮียท้าเรลุส่วนนี้ว่าอุสังดูรีกับเจ้าว่าเลยพอเปลี่ยวไปถูกมายิ่งสูสีอุบลีเอียคุณยูท้าเรตุรีดาพอเปลี่ยวไปชิบีเม่อคุลูตัวมีก็มีย้อนสู่จานเน
ဒီနေ့ဆွေးနွေးပွဲကိုဟန်တာခဲ့တဲ့ကိစ္စနဲ့ပတ်သက်ပြီးအမ်းမြို့နယ်ရက်တောက်ဖွဲ့မှုရုံးကိုRFA ကစက်သွဲမြင်းရခဲ့ပေမဲ့လက်ခံထိကြတာမရှိပါဘူးရှင်။ ဒီနေ့အားရှာတဲ့RFA ရုပ်သံနဲ့ရေဒီယိုအစီအစဉ်တွေကိုထိုက်ရိုက်ထုတ်လွှင့်ပေးနေပါရယ်အခုဆက်လက်ပြီးသတင်းပေးဖို့တဲ့ဆိုတဲ့မြန်မာကျွတ်ကိုထုတ်လွှင့်ပေးပါတော့မယ်ရှင်အပြည့်ရဲ့လက်မှတ်မထိုးရသေးတဲ့တိုင်းသားလက်နက်ကန်အဖွဲ့တွေငင်းချမ်းရေလုပ်ငန်းစဉ်မှာ NCA အပြည့်ရဲ့လက်မှတ်ရေးထိုးပြီးပါဝင်လာဖို့အတွက်အလို့သဘောတွေ့ဆုံတာတွေမကြာခဏလုံဆောင်သွားဖို့အစိုးရကမှူးချမှတ်ထားပါတယ်ရှင်။ကျတော့ဒီ KMPP နဲ့ဘောနော်ငင်းချင်းကော်မရှင်နဲ့ဒီဩဂတ်လအတွင်းဒီတစ်ချိန်မှာအဆင်ပြေမယ်ဆိုလို့ရှိရင်တော့ကိုယ်ဆက်မပြသွားအောင်ပြန်တွေးကြကောင်းမလားဆိုတဲ့ဆွေးနွေးကြတော့ရှိပါတယ်။အဲဒီထိုးမယ်မထိုးဆိုတာကတော့လေကျွန်တော်တို့ဒီနှစ်နှစ်တာအတွင်းမှာလည်းအရာကြီးကိုအဆင်မပြေလောက်ဘောနော်ဒါကတော့လူပြောသူပြောလဲများနေပါပြီ။ဟိုအဆင်ပြေထိုးဖို့တချို့ကတော့တုံးဆောက်တယ်ဟိုကပြည့်တဲ့တရားပြည့်
ကျွန်တော်တို့ပြဿနာတကယ်နဲ့အန်ပါတယ်ဒီလိုနဲ့ရှင်းတဲ့ပြဿနာတွေကိုဖြေရှင်းရခံပြီးမှတကယ်လို့မှတ်ထိုးပြီးဒါအစီအစအစကအဖွဲ့တွေနဲ့လည်းတွေ့တယ်ပေါ့နော်ဒါလက်မှတ်မထိုးတာဒီပဲနဲ့တိုက်ပွဲတွေဖြစ်နေတယ်အပြည့်ရလက်မှတ်ထိုးပြီးဒါအစီအစအစကအဖွဲ့တွေနဲ့လည်းတွေ့တယ်ပေါ့နော်ဒါလက်မှတ်မထိုးတာဒီပဲနဲ့တိုက်ပွဲတွေဖြစ်နေတယ်ကေအိုဘက်ကတာဝန်ရှိတဲ့သူတ
ဒီနေ့ဆက်တင်မယ်လို့သိရလို့ပါဆရာရဲ့အဲ့ဒါဆရာတို့ဒီနေ့ပေါ့လေဖွဲ့ပြီးတော့ဘယ်လိုများလှုပ်ဆောင်နေပြီလဲသိပြစီဗျာ ကျွန်တော်တို့အဲ့ဒါအတွက်ကိုဆိုပြီးတက်နီကယ်ဝါကင်ဂရုပ်ပေါ့နော်TWG ဆိုပြီးဖွဲ့တာရှိပါတယ်ခင်ဗျ။နောက်အဲ့ဒီမှာဒီ UNHCR ရဲ့ UNDP ရဲ့ကကိုယ်စားလှယ်တွေလည်းပါသလိုကျွန်တော်တို့ဒီဝင်ကြီးဌာနတွေကကိုယ်စားလှယ်တွေလည်းပါပါတယ်။နောက်အဲ့ဒီ ဒီကနေ့ဥကွင်းဆင်းနေပေါ့။နောက်ပိုင်းဒီအရောက်အကောင့်ထဲဖို့ဆိုကျွန်တော်ဒီနေ့ခုကိုပူတည်တော်တော့ရောက်နေပေါ့နော်ကျွန်တော်ကနေဥကွင်းဆင်းနေပါတယ်ခင်ဗျာဟုတ်ကဲ့။ဟုတ်ကဲ့ဆရာတို့ခုလိုမြေပြင်ကွင်းဆင်းပြီးတော့ဒါစပြီးလုပ်ဆောင်ပြီးတော့ရှေ့ဆက်ပြီးတော့ပေါ့လေဟိုပလန်တွေဘယ်လိုစီမံချက်တွေများရှိလဲဆရာ။အာဘယ်လိုစီမံချက်ဒါတော့ကျွန်တော်တို့ဒီနေ့အားဒီဆရာတော့
Bangladesh nengah bayar dua ratus ribu pelan lah, boleh cini di poli. Atau dulu di tu, oh ni apa pelan lebi oh ni tempo di oh, no di dalam pun juga itu di oh, belum yang siman tahu macam ni saja. Jauh siman, tapi sekarang jono le lolo saya pialu le ni ada juga macam, oh jono lu dia di tu aku kena jono pialu le bawa nanti, oh awak mau itu ada sih le, ada macam apa le, hari lengan ni udah sista lupa tu aku jadi jono lu pertama ujung. ที่แล้วนี่เนี่ยจะนำอุปกรณ์เสนอเนาะที่แรกทำมาที่อะไรที่ชื่อจะได้บอกเช่นกันไหมถ้าพี่นี่ไอ้แม่ที่นั้นพี่เราทำมาถึงแก่รู้ว่าจะได้โอที่จะนำอัตชั้นมาลงไม่หาได้สิ่งใดไม่บอกเนาะอาชีพจะลงไม่อัตชั้นมาลงไม่ไอ้ประมาณที่สักนั่นบอกเลยผมทำบุตรพี่เรามาจะนำรู้ว่าน้องไปมาลงไม่ที่ลงงานเสียนี่อาจจะสักพี่เราลงมาบอกเราจะนำว่าเส้นนี้มาจะเส้นลงมาเช่นเดียวกัน
โอ้ปลุกเขาไปหุ่นชีบาจะลงไหมสักกูจะเต้นเอามาปีเลยนะแต่ว่าชีเต้นเราไปจะนอนเปลี่ยนรูปยาบาลเลยเขมียะไอ้พวกมันชีกันมีเรื่องว่ามาหมดหรือเปล่าเขมียะไอ้โมยูทูร่าเร่ตัวดูซาโจยาสโลชินยี่ยี่ใครดีตาโกโน่ตัวเบบบอสยาเบบดีตาดีดีกาลูกสองเลยใช่เนี่ยถ้าจะลงไอ้โมยูยี่ใครก็ไปเลยยี่ใครดีเนี่ยดีดีดีว่าเป็นเนี่ยดีจะได้แล้วใครเป็นเนี่ยชาติไอ้พวกมันตัวใหญ่ก็จะเอาว่าน้ำไปดูร่าเลยยี่ใครดีตาจะดูเลย
ဒီအမှုဆိုတာကပြန်လဲလက်ခံရေးအတွက်ကိုယူအန်အစ်စီအာရဲ့ယူအန်ဒီပီရဲ့ဒီကျွန်တော်တို့မြို့ဒီဒီဟိုဘောပြောမယ်ဆိုရင်ဒီလောကမှာလာဝကဝန်ကြီးဌာနရဲ့တော့ဒီမှာနိုင်ငံကိုစားပေါ့တော့လည်းမျိုးထိုးထားတာဒီပြန်လဲလက်ခံရေးအတွက်ဥပမာဆိုတော့ ရခိုင်ပြည်နယ်စစ်တွေမြို့မှာပြီးခဲ့တဲ့လရီကစဉ်စတင်ပြီးအခြေခံစားတောက်ကုန်စည်နှုန်းတွေတရရတက်လာနေပါတယ်။တာမန်လက်လုပ်တဲ့စာတေတာခံတွေအပေါ်ဘလို့အကျိုးတရားမှုတွေဖြစ်ပေါ်နေတယ်လို့ဆိုတာနဲ့ပတ်သက်ပြီးအာရဖေတရင်တော့ကိုမင်းသိအောင်ကတင်ပြထားပါတယ်ရှင်။ရခိုင်ပြည်နယ်မှာပြီးခဲ့တဲ့ဧပြီမေလလကနေစတင်ပြီးသာငါအပါအဝင်အခြေခံစားကုန်စည်နှုန်းတွေဟာသီးသီးတတ်တာကြီးကိုတရရတက်
China China Lolo Loa Hayare Paisene Hua Nuya Vi Vain Sayane Hu Murin Va Chang China Sima Piu Hua Saung Taung De Suin Le Continu Ta Zi Totalare Totalare Shima China Loa Hat Negu Paisen Shitao Go Tao Tatao I Lo Pung Yamu Yare Yare Shima Dini Savo Wan E Sima Piu Lilo Mamiu Shinga Kunzenu Remedala Niraha Nanga don't want my people near Pibe, Rokan Binemaro, Gonzino Midamudan or Bumo Jodunia at Pibare, Daha Bidem with your Pambamori in the Sassan Nidalo, Muyeswa Yang with Pagamori Jow, Rokan Bineha, a shady darite, with your Pambamu Bumo Midanira Janele, but then Nidal Tunda Mori Shivare, Dabi, Mayodi Kayanji, the Alu Jadon Sarari Abawi, Shigan Saguri Adre, Bimabagoda, Adiga Atan Yabi, the Yuze Kimara Jamle, Shigan Sagun Zinuriha. ပြေမပတ်တဲ့ပုံမှာမြန်မာနေတာဖြစ်ပါတယ်ပြီးကြတဲ့နှစ်လလောက်ကဒေသရဲ့ပုံစံမှုစံတအိတ်ကိုကြက်သုံးသောနှစ်ထောင်လောက်ရှိခဲ့ရကနေအခုလက်ရှိမှာတော့ကြက်၄သောင်းဝယ်အထိဈေးမြင့်တက်နေပါတယ်စစ်တွေမျိုးဆက်ရွက်ကြရုပ်မှန်နေထိုင်တဲ့ဥငွေမောင်းကတော့စံစင်းတို့မြင့်တက်နေတာကြောင့်ထမင်းချော့စားနေရတယ်လို့ပြောပါတယ်မင်းသားစုတစ်ဆယ်ကျော်လောက်ရှိတယ်ပေါ့တစ်ဆယ်ကျော်လောက်မှာတနည်းလောကကတန
ตัวเดียวว่าเราก็ไม่อยากได้เนี่ยเราไม่อยากได้ใช่ไหมเส้นที่นู้นก็ตัวเดียวนู้นก็ใช่นักเอาเนี่ยชิดเอาเราไปใช่ไหมอากูเลี้ยงก็จวนเนี่ยไปแต่เมื่อสามเนี่ยเด็กเชิงกันเนี่ยงานลุงจ้าเด็กใช่ไหมเลี้ยงเนี่ยว่าเลี้ยงลุงไปสามเนี่ยไอ้ลูกตัวพ่อพี่เนี่ยว่าต่างงานเนี่ยเชิงกันกงเส้นนู้นเลยที่ยังไม่ได้หนีไปบุหรี่ก็แล้วมาเวงเนี่ยลูกกันเนี่ยสมิบิราจาวแล้วแต่ละกงสุมาโกรังเสียก็ส่วนใหญ่เลยลูก เสร็จมีโอกาสทำให้ธรรมดาอุปเชตโกเวดาทงอาเปียวบารีอ่ะที่ก็นั่นแหละเจ้าก็อารมณ์กันบ่อยขนาดเนาะอารมณ์กันสัมผัสเจอเลยค่ะลงวันก็อารมณ์มาเชตได้ครับบ่เนาะไอ้ลาลีรู้กุมว่ากุมลาเมอุตสาห์กูตัววิวิโรจาวเนี่ยโอ้ลากุมนี่ลาลูกชิ้นจงลาใจโอ้ไม่ลาใจโอ้ยลาใจบ่เนาะสักแค่ตีนี้ก็พยายามเอาใจกูลูลูชนุตัววิวิโรจาวเนี่ยเลยขนาด คุณเลี้ยงมาสั่งเลี้ยงสบายเรนนี่ในตาเจ้าดีตาด้วยสบายสิ่งนี้มีแต่หนีวีสั่งเดี๋ยวหาเลี้ยงสิ่งนี้มีแต่ตัวรับพี่เดลูสั่งลงเงินชินีกับเปียวบารีดีตาด้วยมาสั่งสิ่งนี้ที่ชอบมีแต่หนีรักกูที่นี่ในนิรันดร์ชีลาเจ้าสั่งชาบารีในทามิโอรอพี่มาลานายบุโรรักขันพี่ในสั่งสบายอันเดียวกันอุชิทองกับเปียวบารีกูเชื่อมาจันรู้ว่าที่มาเทปิโรมาเทลัยจันรู้ว่าเอเยอร์ดีก็จันรู้อยู่รู้ยาบารีปัตติงะ ยังว่าจะโน้ตเตลุยาบาลเลยสิโร่จันรู้เส้นที่กันที่จะปูเตลัยกงเดียกเตลามะยังว่าก็จะโน้ตเตมอเรียไม่ใช่เลยการเนี่ยเตลุยาเลยสิโร่ยืนงาลูมัตเตียมาบิวามโฮเบนเนลเลสโซตัวลาลุยาเลยด้วยเส้นที่กันที่มาปูบิโรมเนาลัยยังว่าลามะปัตติงาลามะเอลุนโรลานัยเนี่ยด้วยจันรู้โอ้เส้นยังอีชาบิโรมาโอ้เปิดหน้าพี่เดนในทางบิโรมพี่นายบุโรจันรู้ว่าเอลุนิบิโรชิมาร์กันนะ
ကျွန်တော်တို့ဒီအရာတွေကိုလက်ရှိမှာအချိန်ကစားကုန်စည်နှုန်းတွေမြန်မာနေတာနဲ့ငွေကြေးဖောင်းမမှုတွေမြန်မာနေတဲ့ကိစ္စပေါ်အစိုးရဘက်ကကင်တွေဖြစ်ရှင်းတာတွေမတွေ့ရသေးပါဘူးဆင်းရဲချမ်းသာကွာဟမှုများတဲ့ရခိုင်ဒေသမှာတာမန်အပြင်ငွေကြေးတက်နေသူတွေကလက်ရှိရင်ဆန်နေရတဲ့ပြဿနာကိုတောက်ခံဖြေရှင်းနိုင်ကြပါမယ်။တာမန်လက်လုံလက်စားတွေအဖို့ကတော့ဒီမှာတွေစင်ခုံမှုတွေရဲ့အဖြစ်ရင်
Tinema, Monanga, Chipian Lake, B, Amyananga, Gansi Rego, Ketto, Wiamma Chipare, Monanga, Shinja, Dinna, Dian Bowing, Dine Bina, Konakuma, Moji, Hainelo, Muli Udan is a labira, Nunjamu, Uzi Tanaga, Topia Mare, Muli Udan is a labira, Nunjamu, Uzi Tanaga, Tudia, Nunjai, Mujo, Ujo Mogo, RFA drained out Mazani Tonga, Saturn Minian Tavarishin. A good chinny, Libiane, your way, and also chinny, teaching Lobashi. Let's see, Libiane, your way, and the Monring, Chico Yoni, Bono, Yamiroma, Gulashima, General, the Vina Pene, or Nomia Pine, Oriza Ganchi, now Bingala Pene, Angina Machine, and Monring, Jangame, Indiana, and the Jawan of Dominicashi. So, the Manning, Bago Jarosia, Pelo, Tayamu Murishin, Manning, Monring, Jamlo, Yere, Libiane, Yamuki, the Modo, Yakona, Bono, the Modo. เนี่ยจังหวัดนะบ่ตรงเนี่ยก็บ่ตรงเนี่ยดิเตเนี่ยบ่เนาะเตลาแม่นี่ถ้าสิไปตัวเนาะตัวโกเมนเนี่ยวนไปตัวเนาะอีกแต่มาเนาะบ่ตรงเปลี่ยนจ้าตัวแม่นี่ถ้าสิบ่เนาะกูได้สิอันนี้เนาะดิแค่แค่เอาเรื่องนี้หมดเนาะนี่มาเอาเรื่องที่ชาวโลกมาเนาะบ่ตรงนี้ก็ดิมีเนี่ยตัวนายอยู่มาลีเดเราที่ใจเนี่ยบ่เนาะบ่ตรงเนี่ยก็ดิมีโมไนเงี้ยชิงจังเลยเดี๋ยวจะเอาตาดีใจเนาะมาลีเดเราที่เนี่ยเนี่ยมาแค่เอาเ
ဒီရာတွေကတော့ကျွန်တော်တို့နောက်နေရာသွင်းတော့ဒီပေါ့နော်နေရာသွင်းတော့ဒီကိစ္စပြီးတော့မိုးကြီးနိုင်မယ်။ဒီရာတွေကတော့ကျွန်တော်တို့နောက်နေရာသွင်းတော့ဒီပေါ့နော်နေရာသွင်းတော့ဒီကိစ္စပြီးတော့မိုးကြီးနိုင်မယ်။ပြီးတော့ရင်တော့နေရာရောက်သွားမှာကျွန်တော်ကြောက်ရနေမှာတော့ဘဝရောပါမယ်ဒီဖြစ်ရှိပါတယ်။ဒါပေမဲ့ဒီကောင်းတဲ့နေရာရောက်သွားပြီမဲ့တင်းလာရင်ပါတော့နည်းနည်းလေးကြာဝန်ရရရှေ့ကလာဒီ
ก็มีเปลี่ยนจ้างตัวเลยมีทางสิ่งนี้เนาะพอตัวเนี้ยก็มีทางนี้เราอยู่ที่มาเยอะทางแก้วเรามาอยู่ตัวพี่แม่พอตัวนี้ไอ้แก้วเรานี่มาดีพอตัวเนี้ยแต่ก่อนเรามาคิดได้ด้วยจังหวะเราบูรอเสียงนี่เนาะบูรอเราดีอยากไปนี่มาอยู่ตลอดเนาะมีอะไรแม่เนี่ยเป็นมูจิเลยมีทางอยู่ดีจ้ะสิ่งนี้เนาะมีทางอะไรดีเยอะที่เชียงรายอุตสาหกรรมเนี่ยช่วยได้ดีบูรณาการจ้างตัวเนาะอันนี้เปลี่ยนจ้างตัวเลยอุตสาหกรรมอันนี้เปลี่ยนจ้างต
ဒီနေ့ကျွန်တော်တို့ဒီအရေးပေးပြန်လာတော့ဘုအခြေအနေတွေပေါ့လေအဲ့တော့သူတို့တွေအတွက်ဟိုနှစ်ဖက်ကကောင်းဆောင်တွေကမလိုလားကြာဘူးခင်ဗျာဟုတ်နော်ကြာအဲ့တော့လေဒီယေကြီးရေရှမ်းမှုတွေလည်းဖြစ်နေတယ်ဆိုတော့ဒီမြေကြီးတက်နိုင်တဲ့အခြေအနေတွေအရောဘယ်လိုရှိမလဲရှင် ရှင်နေရှိမလုံလောက်တဲ့အိမ်သားစနစ်မကျတဲ့အညစ်အကျေးစွန်ကြီးတွေကြောင့်နှစ်စဉ်အသက်9နှစ်အောက်ကလေး၃နောက်ကျော်လောက်သေဆုံးနေရပါတယ်။အဲ့ဒီဆုံးရှုံးမှုကိန်းဂဏန်းတွေရောကြသွားဖို့
Jamai Anabane, Siman Kangwemu, Pituri, Jamai Abo, Litamune, Amu Jenny, Jamle Pipuha, Diga Janirao, Triarelo, Tonda Jabare, Macamara, Tembiabari Machine. Tatasimashin. Nimanang and Emma, Matan Shine ye, Malon Lode Inda, Jamai name and Yinu de, and Yi Jason, Sanitri Nessa, who said de Yoga နေ့စဉ်အတန်ငါးနှစ်အောက်ကလေးသုံးလုံးကျော်တည်ဆောက်ရတယ်လို့ဇလိုင်းလ၁၆ရက်နေ့ဆိုရင်ထုတ်ပြန်တဲ့ပရိတ်အခြေစိုက်ဝတ်တာ8အဖွဲ့ကြီးရဲ့အစီရင်ခံမှာဖော်ပြထားပါတယ်နိုင်ငံတွင်းကလူ၁၀တန်းဝန်းကျင်ဟာရေကောင်းရေတံကိုမသုံးဆွဲရတယ်လို့လူဆက်တပ်တန်းဟာအင်တာရဲလို့တိတိကျကျမရှိပဲအစင်ပြေတယ်လို့အညစ်အကြေးစွန့်နေရတယ်လို့ဖော်ပြထားပြီးအဲ့ဒါဟာလူ900ကျပ်မှတယောက်ဟာရေကောင
ตีบ่ด้วยสกายไดน์ที่เป็นยิ้มอยู่เนี่ยจ้วยเลยยากอุสยองกูไม่จีบีบาเลยตอนนี้ก็ต้องอะไรกันตอนนี้อะไรจีวาลีบ่ยาจีนเอาดีบ่ยิ้มอยู่เลยบ่ยิ้มไม่รู้ยิ้มอะไรไม่รู้จะยิ้มว่าแล้วบ่ที่ตรงนั้นจีนเอาเลยเรียกดูแลได้ไปทางมันจีเด็กกับที่เราเว็บเราไม่ต้องไหนยาละบ่ต้องไหนเนี่ยจะต้องบ่แท้เนี่ยที่ตาอุสยองเราอยากจะรู้ยาสุฮะ กันยี่ว่าอเมริกาตัดตรงนี้อะไรลูกสูงจังมาเอออะไรได้มาอุบลมีเนี่ยเดี๋ยวเราอยู่อะไรกันรอแต่ว่าแต่งซีซีเนี่ยมีเยอะกว่าตรงใจอะไรลูกมาอุบลมีเนี่ยเรื่องสูงจี๋ว่าเอาช่วยมูกูเย็นลินแตงอ่ะเปล่าเลยมีอะไรก็เรื่องมีอยู่มีอะไรลงตรงนั้นบ่คุณเอาไว้เนี่ยเราเลยเนี่ยเนี่ยเป็นมีอะไรเราต้องอยู่กันเราจะอยู่ด้านบนเนี่ยคู่อะไรสิ่งนี้ชาวมันยังอยู่มาเจอเราเนี่ยเดี๋ยวเราเข้าใจสิ่งนั้นเนี่ยเดี๋ยวเ
ว่าถ้าเอ็ดกับทบยันเนี่ยเสียงกันอะไรมาดูมีอาสงเนี่ยทายเนี่ยจีนเนี่ยตัวใหญ่มาโรยิ่งดูดูเย่ยี่กางยี่ตันเนี่ยอินดาตงในหมู่ชูซาฮะแต่ชาติอาเซียนมีด้วยเนี่ยเชียงรายอินสัวอันหนึ่งจ้าสงพี่นี่ว่าเรื่องลูกพบจะทำอะไรแต่เจ้าที่เป็นยี่มีเนี่ยเจ้าเลี้ยงว่าก้าอุศยังกูตุลุยามาอินดาเป็นหลงสิเลลูกไม่จีมีโรอินชีตียาจอยสิเลยามาอินดากูลงเซลงเหล่าเบสีว่าเลยเป็นยี่ตียาจอยสิเลยอินดาโรคู่ว่าเซกูลงไม่สิเ
chicken lekeng ni ni niyo kene yo tu je lah bo. Nah chicken lekeng so apa aku jual ni? Oh, bo mati ni sah muih lo baru ya. Aduh, muih lo baru ni tu lo, ada sengsung dalam baru ya, si lah si. Iya bo, ya lah ni lah. Jemah ini baru ni, tiga ini bo, ya kau nanti lo mandang sini le. Jom esok ni ini baru ini nara esok hari, sami dek hari lah, lo inari baru jam si dek hari lah. เป็นเนี่ยเนี่ยต้องเสกุลเราก็วันยองกันเนี่ยบ่จะทำมาเนี่ยดูกูยังเลี้ยงตั้งหนุ่ยมีว่าจะมาเลยสนิทจะจ้าหนี้จีมาส่งยาเลยด้วยยองอาพี่ยาราดีหนุ่ยยาดีแทนหนุ่มมาสิบาร์เลยเด้ไอ้ยาราดีก็จะยาราดีก็จะจ้าแรงก็จะเป็นเช่นแบบนี้บ่เนี่ยเช่นแบบนี้เลยหนุ่ยจะเราเลยคุณทำเป็นเช่นนี้เราโบราณบ้านยาดีต้องยาเลยโอ้ยาดีก็จะเราเช่นเช่นแต่ไอ้หนุ่มเราบ่จะเราตีดีแล้วก็เนาะไอ้ยาจะเนี่ยเช่นยาดีแทนย
ไม่ได้เลยอะไรเนาะไอ้นั่นเองที่มันจะได้ประโยชน์ว่าไม่หวังชอบอะไรเลยสิบอ่ะนี่แหละที่ตาลูกพี่ออกมาเช็ดเดมันลีดายพี่มันนานอยู่ไหนเด็กอ่ะเอ็งตาต้องสวมหมวกเช็ดเด็กกูเปียกจ้าละกันเนาะพี่มันนานอยู่แกทักเข้ามาเช็ดไปเลยอยู่เนี่ยได้มันนานเนี่ยแต่ลีน่ามันช่างไม่บอกเซนไม่บอกเรื่องนั้นแล้วเราอยู่อะไรดีมาบุ๋มเอ็งยังที่มีชีวิตอยู่นั่นเลยแต่ลีเดนเราใส่บิลว่าเขาไม่ดูการทำอยู่บ่เนาะ แต่ในเดือนเราใส่บิลว่าเขาไม่ดูการทำอยู่บ่เนาะแล้วยังน้องดำออกไปเนี่ยพี่บ่เนาะงั้นเราไว้เดี๋ยวเขาในตอนที่เรียนรู้เรื่องบุรุษเราไม่ต้องมีเรื่องดีๆละรู้ใช่ไหมว่าไอ้เงาไม่ใช่ใครพัฒนาไม่ใช่เราแต่ช่วงเดียวที่ดีบ่ไม่ใช่อ่ะแล้วเว้ยบอกสกุลดงนั่นอยู่ดงนั่นอยู่นั่นอยู่อยากคุยที่ที่เนี่ยใช่ไหมแต่เสียงเราว่าเราบ้านยาสวารีน้องมาเดียวเราที่นี่ดองได้ยินใจเราไม่ได้ดาวสูบสิ่งไอ้แบบมาวันช่วงวันเดียวจำรู้ต
ဒီကနေ့ညနေ9:00နာရီကအတိအကျပေါ်ကြနေပါတယ်။ဘလို့ကိစ္စမျိုးတွေလဲဆိုတာကိုပြောပြရတာကတော့လူမှုဖွဲ့စည်းတစ်ခုရဲ့ပြည်သူ့ကျန်းမာရေးဌာနတာဝန်ခံဆရာဝန်စာရေးဆရာမိုင်းစင်းနေဖြစ်ပါတယ်။
ตัวช่วยอะไรมาตัวสิ่งนั้นที่ตัวมาเรื่อยๆมาสลักเกตเยอะสิ่งเกี่ยวกับมันทำอะไรอะไรตอนเดินสลักอะไรตอนวิ่งอะไรนั่งมาตรงไปตัวมาช่วยดูนี่อะไรเลยสิ่งไอ้ว่าตัวเล็กสีบูรุมาตัวสุดท้ายมันตัวอะไรอะไรอันตรายอะไรสิ่งแบบนั้นเอาตัวเองมาตัวเราพอมาพอเองตอนเดินอะไรมาไม่มาเจออะไรแต่แกนั้นกูพูดไม่ได้ที่จะมาลูกตายเลยยังไงได้เอฟเฟกต์ที่ว่าไม่ยากกูตัวพี่เรียกเชื่อที่ต้องมาเราปั่นอะไรมาคิดซะว่า สิ่งนั้นจะอย่าเองนะสายเมสุลูดาสลายไปไหมสัญญาจะมาตรงนี้ด้วยจ้าล่ะไหนเนี่ยยอการีกูเลยไม่สิ่งนี้ก็คุณรู้เปล่าปะดีเลยยังไม่มาสู้ไม่ลงอ่องไม่ลงท่าไหนนารู้เอวี่ยาริจาวปุ๊บปุ๊บปุ๊บยอการีเช่นไหนนะว่าตุลุสียันนี่กูเยอะไม่งั้นเราโน้มเดียวว่าชัวร์ที่สองมาปาร์ลาบ่ยังปังกอลยอการีกูไปปั๊มเนาะก็เดี๋ยวดาวจะรอที่กองอ่ะอีกเป็นกูรำยาเลยที่ตาตาดูดีกูรู้มาตั้งนานนี่ตัว แต่คุณจะบอกเลยว่าเราปาร์เลยไอ้ลูกยอการียาล่ะเลยค่ะสุดท้ายนารีลุงมุ่งพ่อเอซีรีสังเวียนเลี้ยงชีเรปองนั่งเลยยิมนามอยู่กันทักเข้ามามากับคุณลูกเปียบจ้าวเลยเนี่ยวันเช้าเราไปเช็ดเด็บบ่เนาะเช็ดเด็บซื้อมาเสียเอาตัวยาวตัวนี้เพื่อตั้งอยู่ในจานลูกชิ้นพ่อเอซีเสียวันเสียวันยาวไปยันยาวบ่เนาะเท่านั้นเลยชิ้นลูกยาวกว่าดีมาเช่นไงเดี๋ยวสุดท้ายเนี่ยวันยังวันเช้ามือดีซื้อเช้าว่าสุดยอดกูจะเดินสิ่งที่ไปด้วยเล
ไม่ได้ในเงินรวมมวยเลยสิบองค์ไม่แข็งดีเราอยู่นานเลยคลีนิบาร์เลยดีดีสิมันจะเนี่ยล่ะนานุษย์เองอะไรอยู่นานวิวแข็งอะไรเดี๋ยวบ่เนาะแข็งอะไรเดี๋ยวสัวตัวเสียนี่รู้ว่าไม่แข็งอะไรดีเราจะรู้แข็งเนี่ยสุดเด็ดเด่นนั่นสักเลยเว้ยปองนี่แก้บีขับมาแล้วเดี๋ยวลูกแค่ละมาหูอะไรกูกูอะไรเงี้ยกูไม่กูทำไมบอกสิมันจะสิบองค์ชิ้นเนี่ยได้ไหมเด็กเห็นลูกแล้วก็ดีกว่าว่าถ้าอยากจะพูดจริงๆ ยี่สิบปีที่แล้วเขาเนี่ยไม่เชื่อสาวคนนี้ยี่สิบปีไม่เชื่อจังเพื่อเดือดรู้สบายเลยไอ้ลูกยี่กังยี่เดียร์ยี่สิบเนี่ยสนิทใจเลยเองตาที่สาวยี่รีด้วยยี่นิมยงนั่นจะอาพินยี่มาสวยกว่ากูนี่ด้วยไม่รู้ว่าถ้าเอ็ดพูดจี้อินเทอร์เน็ตเว็บไซต์มาพบเจอทาร์บาร์เลยคุณรู้สิว่ายี่ลุงหุยยี่เป็นยี่จะมายี่นั่งยี่กันอะไรมาเลยนั่งงานก็สวยอ่ะพูดสิวินเนี่ยชิดเสียสาวยี่นี่จริง นั่นก็กูนี่เรียนปีนี่เลยใช่ไหมใช่เลยคุณยี่กูจู้ชิชิต้องใช้สิ่งนั้นกูเก็บไว้รอปีดูลูดูกันเลยอายุส่วนนี้เลยมูจันลีกูเป็นเซนเปียงเลยจริงอาเพียงจะมาเปลี่ยนเนี่ยลุงมูบอกเด็กกูที่สามให้มาเช็คไปเลยยี่กังยี่เดจะมาเองเนี่ยยี่เดไม่งั้นสันเนี่ยตะกูยี่เดเซนยี่ไม่ใช่เว้ยเนี่ยเซนยี่ไม่ดีมูกูได้เพียบปูจะมาคุยยี่ยี่มีอาบุสราลี ยี่ยี่เจ้ามายี่ฮาราชุดเดิมเนี่ยทุกทีมันยี่มีอาหมูชอบใช้ลงเงินสินี่ฮะเอาเมียนายมามาหูหูเลยว่าถ้าอีกพอจีเสียงแค่สามาพบเจ้าทาร์บาร์เลยใช่แต่ว่านายยังเจ้าหน้ารีกูเจ้าหน้ายังแบบเจ้าเวนเต็มปูยังชาบุขึ้นอยู่ทาร์ดูยาวาร์เลยสิ่งของเปรี้ยวเลยเจ้าเวลเจ้าน้อยยังชาร์รีมีอะไรเนี่ยใช่เจ้าเองลงเงินด้วยใครหน้าชาบ้าลามาโกสวยนี่จะดูดีสินี่วาร์เลย อาจจะงูมาคุยเฉยๆอาร์เฟดเรนดาโคโซดูกะเตรียมไปปูทาวาเลยใช่แล้วชีเชียงมาเนี่ยมาในงานเลยไว้ดีด้วยกันนี่เที่ยวนี้จะมูเซียมอยู่ที่นวาริกูเที่ยวเว้ยเที่ยวยองชานี่อารีเปลี่ยนตัวลายอาวาเลยที่บ้านที่ว่าต้องส่งมูจาวกับบ้านแม่ดูกับบ้านแม่ลูกคอเลยนั่นในงานส่วนใหญ่ที่นายมีนวาริกูที่บ้านที่ว่ายองชานี่เอาส่งเงินนี่ร้านลูกเที่ยวอาวาเลยมาคุยเรื่องนี้ได้ยี่ห้อยี่จุดเต้าเต้าเอามูนิโอการ์ดเต้าดูเรื่อยๆที่แค่น
ก็ปูได้ปูได้ต้องเอามะกุได้ได้ตาอีพุงอยู่ไปปูไปเลยอุ้ยเนี่ยกูก็อะไรนึกว่าจะมางาเราตีนได้แต่ก็งาเราเนี่ยตีนได้ปีเนี่ยเนาะเนาะแต่ก็อะไรที่ใส่ในปัจจัยปีเราก็รู้นู่นว่าอะไรตีนได้นี่เราก็ที่มาช่วยใส่ด้วยกูที่ไก่ในละมาที่ไก่ในมูลาสุราบุจะรู้ว่ามะกุได้ได้ตาอีมาสีเลยไปใส่มูลนี่เลยสีกูตาอีมูลนี่ถ้าเราตายอุ้ยซีนูไม่ได้มาที่ไก่ในมาบุได้แต่มาที่ไก่ในมูลาสุราบุแล้วเนื้อจะมา ตัวใจตัวรู้สึกว่าเนี่ยอะไรมาขยายเอาแม้มาสู้อันเนี่ยตีอุ้งสู้อันเนี่ยจะมาจีดูจีบก็ทำไมดูก็ทำไมซาจูเนี่ยใครมาย้อนเนี่ยเอาลูกจีโนจูซานี่อารมณ์ซาจูเนี่ยจีดูจีไม่เอาในมือส่วนเองไปกูตัวละก็หน้ากูตัวละก็ดีหนวดเจ้าหน้าเนี่ยเสกกูตัวละก็ตัวหนึ่งเนี่ยเสกกูหนึ่งเนี่ยหนึ่งเนี่ยในรูเมียจังวะจีดูจีย้อนเอาจูซานี่เนี่ยแล้วเราจะมาเราคงนี่เว้ยเลยดีกว่าหน้าดีกว่าสีกางเป็นเว้ยอยู่ในตัว ตอนนี้ก็เลยจะไปที่พูดเนี่ยน้าสิ่งกูได้ย้อนชาในจาระวะเอ็งอันนี้เรื่องพูดเนี่ยมีแต่น้าสิ่งกูได้ย้อนชาตัวนี้ก็
Akulu Piovale. Nani de da Tavaria go out in the name of Gonu. Don't need Jama say Alu Alu. Dina is in a dilu. Dina, don't you have a desinilu? A jango mealu. Rodale. Don't I got reading not in on your way? A Piabo Malau. I don't know what I was saying. I don't know. Nabina Pio side. ไทยนวลจีนเนี่ยนวลจีนนวลบ่รู้อตาเสียจีนเนี่ยไทยนวลแล้วจีนเนี่ยบ่เว้ยนี่อ่ะอะไรไม่ขึ้นเนี่ยครูอโซยานักงานนวลอโซยาไปแล้วบ่ได้เห็นครูว่าว่าไทยโดดิชิงเว็บบ้านมวยไปบ่ได้ไปมีมีเอาแล้วจังเนาะดีอาเนี่ยเล่ถั่วนี่กองทุนก็ไม่มีเล่ถั่วนี่แล้วจังเนาะดีนวลไปเปียอย่างว่าจะจะมีไม่อยู่นะจังเนาะลงนี่น่ะบ่มีนะฮัลโหลมีนะเนาะจะจะมีไม่ใช่กันนะจังเนาะว่าดีนวลอยู่มาตะกอนนี่น่ะก็มวยแม่ซะโลจริงจังเน
ก็กระเด็นก็จังหวะเลยก็กระเด็นก็เยียร์อะไรไม่รู้เลยสิแต่ว่าจะเจ็บมีมั้ยสิที่เรื่องอะไรเลยมาเรียกใครน้อยไปเปลี่ยนตาซานน้อยกูบ้ามวยลีสีบาร์เลยคู่กันมาเราสีร้องยาเลยด้วยตาซานน้อยมันกลับไปใครน้อยกูบ้ายังฉลาดจ้าละบ้าเอาหัวอาบุบีใส่เบลล์ลูกแกนี่อะไรเลยมาเรียกนี่เนี่ยว่าจะเอาคู่ลูกใครน้อยกูบ้ายังนี่จ้าละบ้าเลยกูยังดีมั้ยพี่เกิดสงสารด้วยอ่ะ ยัดแต่ดับเบิลจ้าอองแสดงอยู่อะไรมูจังเลี้ยงมีเรื่องนิมิบีที่นั่นจะสีดาวิชีเกว่าเลยมีเรื่องมีเนี่ยเลยลูกจีว่าก็เลี้ยงมาอุจจาวงาโรสบายใจแค่ไหนนั่นใจแค่ไหนเอกาต้องเสียหลับเปียสีตัวเลยลูกเปียวว่าเลยที่ลูกยาดีอุจจาวเปียสีอะไรอยู่ที่นั่นบ่จริงมาเส้นลูกไม่จริงยังดาวิจังมาเลี้ยงมาวิเชื่อเนี่ยยังใส่ในใจอะไรลูกเลยเปียวว่าเลยจุดที่ตอนนี้อะไรเนี่ยอะไรอุจจาวงลูกเลี้ยงมาวิผู้รอดมาพิบันนี่จุดสับผู้ด้วย กูไม่ใช่หน้าดีกูไม่ยอมมาพี่ยอมใจยาดาลูกเดียวว่าเลยว่าอย่างนั้นลอลอเซนจินอรุว่าที่ว่าบ่กูนั่งไปเจอเขานั่งไปสบายตัวกูส่งด้วยอะไรอย่างนี้อยู่เจอแล้วแต่กูจะมีโชคดีแต่โชคยาเรื่องเงินเลยจินอรุกงยาสิกาลูมาเสียไม่ได้ไอ้รอลอลอเซนดูเด็กมาขายมือสูบบีออนสิ่งนั้นว่าโชคยาวบีออนสลายเขา น้องจะมาเส้นบีเดลูยังไงเลยตายไปยังไงสวะบีจะยังมันรู้ไหมสายเอาดาวน์โหลดนั่นลุงน้องไม่ใช่รู้ไหมไม่อยากยังไงอะมาเลยยังไงเวลาไปจีดีลูกบ่ที่อาที่อายุยังอยู่ยังเดี๋ยวนี้ซีชัวเวลามีอยู่ดีลูกน่ะลงเนี่ยนะเป็นดาวน์โหลดเนี่ยผู้ชิงกามาเลยอะลงงานคนนี้ด้วยสักทีอะต้องไปดูดีมีอะไรกูเลยไปยาวไป ตอนเสร็จวีสบายช่วยลิซ่าดีเนี่ยเรื่องที่ลูกแก่งานในนาเกลี่ยน้อยที่กูยอมพิสิเกลี่ยจ้องยังจะคุ้มพิบาร์เลยตอนนู้นเนี่ยตอนนู้นเนี่ยเอ็มมาบ้างน้อยยอมอยู่ตอนนู้นเส้นเลือดเชียร์ยาไปดูเราเลยเส้นเดียวตอนนู้นเว้นไหนเนี่ยเอ็มสีเดียกันจ้าเราโม่เจ้าเว้นไหนลูกจีนเอาอยู่อ่ะส่วนทุนเส้นสุดที่ดีเว้ยสักจีส่วนทุนเส้นสุดที่ดีเว้ยสิเว้นไหนเจ้าจีนเอาเลือดดวงทุนเส้นจ้าเราเลยจีนเอาลูกก็เลือดเว้ยย
ตลอดเนาะกูสิกูแค่ๆได้ปฏิญาณกูไม่เสียชื่อได้อยู่กูเชื่ออ่ะเนาะดีกูย้อมจิไปแล้วสิเนี่ยหมูจ๋าจ๋าတော့จ้างทําบีดีโลไปหวยอ่ะเนาะไอ้ตรงอยู่อ่ะจ๋าတော့นัวเนี่ยหลุดตาเฉยนี้อายุไม่ได้บ่คุณน่ะรู้จนเราสู้นัวนี่เส้นนัวส่วนมันน่ะไปกูโหลท้วนท้วยซ้อยท้วยตะเกลุนัวนัวเนี่ยหลุดตาไม่ตื่นเจ๋อบ่กูเส้นเนี่ยจ๋าတော့ตื่นเจ๋อเลยบ่กูโหลตื่นเจ๋อเลยสอเส้นเนี่ยตื่นเจ๋อแล้วเราจ
ကိုနွားလေးနဲ့ကိုဆိုတော့ကိုကြားစိတ်တက်တာလေဟိုအချိန်နေတော့ကြာတယ်ကိုကြတော့ဆက်နေကြတော့ကိုကြားစိတ်ကတော့တန်ပတ်ဆိုင်လုံးရှင်းရတယ်ဟိုအချိန်တူတူလေးတွင်တော့ပြီးရေပေါ့တမျိုးစီအားနဲ့ကြည့်တမျိုးစီလည်းအားသာချက်ရှိရပါဘူးအပြင်တော့ခုနလိုနွားဟိုနှစ်ရှင်းကင်မဲ့သူကတရှင်းနေပဲထားတော့တယ်အဲ့လိုလေဟိုနွားလုံးမရှိရဲ့လူကြတော့လေခုနအားဆက်တည်ရှိတာပဲနွားညောင်းပြင်မယ်ဆိုတဲ့စိတ်က
ตัวเดียวบอกเราจ้ารอยาที่อู้รู้ตัวอู้รู้สัตย์ยาตัวเราอยากเลยเราเราอยากเราจ้ารอหน้าตาเช็ดดีเลยเช้าเราบอกสัตย์ดีเนี่ยสิ่งต่อไปเมื่อจะช่วยยาริมาใครนอริลูกอันนี้ได้หรอมาบ้าใครนอริเชื่อว่าผู้สูงราคามีมีอย่างสิมีมียาเดือดรวยยามากาเลยไล่มีมีเดือดสิบพันนี่บาทเลยถ้าเปลี่ยนเทวเลยเวลูอากาปีนี้สิ่งก็ที่บ้านหลังนี้เดือดรวยตั้งแต่ลงงานแล้วเส้นลูกันดูซีดูเนี่ยยี่กูมีลงงานเชียงกูพิวซีดูกะคู่ลูกพิวพิวบาทเลย ก็จะไปดาวช่องสีเหล่ากันนะรู้ไว้ได้ดีเนี่ยมาจ้ารอ
တောင်းစီတောင်းစီအထက်မှာဝေရတယ်ကျွန်တော်တို့ရဲ့တက်မှတ်စီကတောင်းစီပဲရှိရတယ်ကျွန်တော်တို့မှလည်းအများကြီးအရှုံးကြီးပေါ်ခဲ့တယ်ရှိရှိအောင်ပြီးတော့ဒီဟာကြီးပြန်ပြီးတော့လိုင်စင်လေးလံနေပြန်ဆွဲဖို့တော့ကျွန်တော်တို့မှများစွာအခက်အခဲကြီးဖြစ်ကုန်ပါတယ်တန်ခါဟင်းလျာတွေမှာမဲသားကမိသားစုတွေအစားခံပြီးတက်ချေခဲ့တဲ့အသားသမီးဖြစ်တယ်လို့အသားသမီးတွေမြင့်တဲ့လာလာနဲ့အမျှနေ့စဉ်အသားဝယ်
ทางอะไรที่ผมต้องยันนั่งบ่งไงอะมะสาขาเนี่ยจะได้สาเลยอันนี้เนี่ยมีอะไรบ่มาได้สาเลยลูกอะต้องได้สาเลยเราสามารถเอาลงเนี่ยไม่ลืมเนี่ยไม่ได้เนี่ยจะตาเนี่ยงานเนี่ยจะรับดูเลยไม่ได้สาขาเนี่ยใช่ก็ใช่ลูกอะเราจะรอจ่อเช็ดเช็ดเลยลูกอะสาขาเนี่ยจะรอสาจ่าเลยเดี๋ยวเราเนี่ยเอาละเดี๋ยวเราดาบีอะเราเวซ่าเวซ่าว่ามาสาในเดี๋ยวเราเขียนเนี่ย ว่าอยู่เราแบบว่าเส้นทางอะไรอยู่ทางมาจะไปดาวต้องนอนหลับสิวันมาคุยเรื่องนี้มาอุ้ยช่วยเป็นยาสิ่งเป็นอยู่บ้านเว้ยลุงมุสีบ้าบ้ากูเลยล่ะสั้นเสียสั่งจีบีชอบยาเป็นอยู่เพื่อชีวาเลยลูกพ่อเรื่องนี้บีเรื่องอะไรกูเดี๋ยวเนี่ยจะเต็มบุยมาเตียวเว้ยคุณพี่เจเนเต็มบุยอาบีเตียวเว้ยเต็มบุยดาวเรื่องเลยชินีเลยลูกเท่านี้มาบีสั่งจีเลยได้ยี่ฟ้ากูขมังดิ้งกูรู้เปล่าเลย แต่เดี๋ยวเวงก็ชาบูเวจันโนรุนี่เนี่ยยี่สิบปีที่ไม่สุยคนไม่ยูเดนโนวูรุจันโนรุนี่เนี่ยมีเนี่ยแล้วเดี๋ยวเวงตัวสุดเดี๋ยวเวงนาฬิกาเดี๋ยวเวงก็จะจีดวันเดี๋ยวเวงก็งาดีละวันเลยอ่ะพี่ด้วยสิเนี่ยเลยด้วยสิเนี่ยเราอะไรนาฬิกาเลยจันโนรุเล่ตัวโตโตอุตัยเป็นอันดับสองจันโนรุจันโนรุเนี่ยที่อะไรที่พอกองเทพพอทุกเรื่องไม่รู้พอทุกเรื่องยูจีดีว่า ไม่เอาตัวเลยจันโนรู้เลยกูน้องใบหนอไอ้แบบกูเล่นเพียงท่าเลยนี่ทำอยู่เพี้ยบีจันโนรู้ก็ได้ไล่ลามพันจีไปไม่รู้เช่นนั้นเราดีนวลเรียกทุกคนยาบอะไรยาบอะไรไปสิบเจ็ดวันเลยเดี๋ยวมึงเว้นตัวเลยแล้วนี่ก็บุ้มบีมีอะไรได้ยูไหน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 ไม่ทิ้งเจ้าไหนไม่ทิ้งเจ้าไหนเนาะกูน่ะเดี๋ยวมึงสูเลย นอกจากเตรียมมือสูเลยเอาซะบูบิโดคนลำดานี่ลูกเชิดว่าเลยดูมีบูบิโดมาคุยเรื่องสายยุ้ยเนี่ยมันมีเวงจีอุ้ยหมดที่การอ่ะเที่ยวคนนวลเลยเต็มบุยามาติดติดชาชาจีจับบีคุณมีอะไรคุณมาทุบเอาลูกสังวาเมลุสูว่าเลยนวลเลยกูจะมาเยี่ยมเสียเสมอได้แล้วก็ชิมชิอะไรยี่ด้วยเสียเสียบีโอนั่นเราบ้าไม่ดีเลยตลาดค่ะ ข้าวโพดเนี่ยกองเดียกุ้งนี่กูกองเดียนี่เนี่ยจันโอรุกุ้งเวียนอยู่ท่าไรที่เดียร์ลงมาตรงนี้เนี่ยจันโอรุใครนวลเลยย่อจามรัวเอาน้าพี่รู้จันโอรุที่ทำเป็นมาตาตาหน้ากันนะวิ่งย่อจามรัวเอาหัวใจในเราเชื่อมโยงรู้ไงว่าเลยสู้กับคนอู้เจ้าหน้าที่จะบูรณาการมาอู้ที่เอวันนี้แล้วเนี่ยป้าแม่เนี่ยตอนนี้กุ้งนี่ที่จะรู้ ที่อาโม่เองที่โบยองชาเนี่ยพวกนี้เลยสิเดียวกันเราจะอะไรไอ้บอมมาเลยจันโอรุจันไหนนั่นล่ะดีอยากพูดลูกพูดดีเดียวจันโอรุดีด้านกันมุ้ยมีมีต่อมาอยู่เนี่ยบูบ้ามือจันโอรุจันไหนนั่นล่ะการที่กล่าวไว้บ้ามาอยากจะบอกลูกงานเรื่องสกิริยาเลยไปลูกไปตรงนี้สูบไม่ดีสกิริยาเลยยังนี่จิมยองจังเดี๋ยวมาเรื่องเด็กก็รู้ว่าอยู่ตรงส่วนไหนบุกไปลูกดีว่า พ่อยังต้องเจอลูกยาเลยสูบไม่กูวันใครนอนแล้วก็เสียงมีมันพิบูลสูบอะไรเจ้ามีมือเจ้าน้อยยังไรเด็ดต้องดูดีนี่เนี่ยใครนอนจะเสียงเปล่าไม่พูดสูดฮะวันเงินเนี่ยช่วงเงินมันไม่จ่ายไปพินิจละก็แค่ช่วยดีเลยเจ้ามีไปพินิจไปเลยใส่ยูนี่เนี่ยที่กัดต้องมือเจ้าเลยมีมันในงานเจริญตัวอะไรมาสมุนไพรเนี่ยนิบิญามาคนยูมาตัวเจริญดีดีต้องดูมีอะไรก็ร้อนว่ากูละที่กัดอาชาบีเลิกไก่เนี่ยจะอยากเอามาบ้างคุณลูกพี่ว่ากูน้อยเลยเตียวเอง
ဒီကနေ့ကျွန်တော်တို့ရဲ့ရှင်းလင်းပွဲသွားနိုင်တယ်ဆိုပြီးစိုးရင်ကူပန်သူတွေလည်းရှင်းနေကြပါတယ်ခင်ဗျာ။နေ့တိုင်းမိုးရသေးရောက်ပြီဆိုရင်ရေကြီးရေရှမ်းမှုအန္တရာယ်တွေနဲ့အတူလက်စစ်အန္တရာယ်ကိုပါပြည်သူတွေစိုးရင်ကူပန်နေကြရပါတယ်။အဲ့ဒီအခြေအနေတွေနဲ့ပတ်သက်ပြီး RFA တင်ဆက်တော့မတ်သက်စုအောင်ကတင်ပြထားပါတယ်ရှင်။ပြီးခဲ့တဲ့ဇူလိုင်လ17ရက်နေ့ညနေပိုင်းကရှမ်းကုန်းတိုင်းတောက်ကလာမြို့နယ်တန်တုမာလမ်းမကြီးပေါ်မှာလမ်းလျှောက်လာတဲ့အသက်17နှစ်အရွယ်ရှစ်တန်းကျောင်းသားလေးဟာရေအိုင်ထဲမှာပြတ်ကျနေတဲ့တက်ကျိုးနဲ့ထိပြီးဓာတ်လိုက်ပြီးဆုံးခဲ့ရပါတယ်။ဒီအပိုင်းမှာအဲ့ဒီကိစ္စပေါ်မှာလူစိတ်ဝင်စားမှုအမြင့်ဆုံးဖြစ်နေတာပါ။
ไอ้เจ้าหน้าลีเนี่ยมีตาสูงหนุ่ยปอก็ยุ่งหนาแต่ปีวันนี้นี่จ้าเดี๋ยวไอ้ลูกเตะสมุปอสุยาลีเอสิทานาโอเว็บแอนด์เจเจมูเรลเลชินีบาร์เลยไอ้เตะสมุฮะตามันมาจอดสามูจังมโหเพลเลียสิทานาเอปอสามูจังพิเคย่าเลยด้วยแต่สัญญาทานาตามวิสิตรีนี่เนี่ยตามวิยูมูตามวิคัมูเปลือยสิมเลสุรากูปีตัวมียาสุกะเมกงทงนี่จ้าบาร์เลย แต่จบจะจ้าลุจะไล่ตีสองยาเลยพิเศษหนึ่งก็เชิงเกรงกันสิเก็บบาร์เลยไอ้ลูกพิจารณ์เอาเชื่อสิ่งอื่นยืมยืมไปนี่น่าเลยมีตาสูงเลยกูเชื่อใจไปแล้วเนี่ยไปส่งตะเขียบบาร์เลยแต่สัญญาทานาตามวิสิตรีนี่เนี่ยที่เธอพูดเรื่องตามวิยูมูตามวิคัมูสิ่งเดนเอลูเว็บแอนท์ทับยานี่อะไรเลยสิเนี่ยบาร์เลย นั่นไงจ้ามาหรือเปล่าหรือเปล่าตอนนั้นกูกลายเป็นท่าเรือท่านั้นสัญญาเต็มมากูกูกูได้มาแล้วจ้ามากูเอาชีเอ็งเล่นไงได้เนี่ยพี่จ้าวันนี้วิ่งเลยเด็กกูอ่ะที่ดูที่เอาช่องช่องตัวแม่ตัวเองที่จ้าวันแค่เนี่ยจีเกียกูกูได้กูจะมีตาสูบีตัวพี่จ้าที่ด้วยส่งพี่จ้าวันนี้สกัดจอร์รี่น้าวันนี้จีเกียจ้าวันที่พี่จ้ามาอย่างจ้าวันนี้ที่พี่จ้าสันนิษฐานว่าเนี่ยพี่จ้าทุกอย่างดีเลยแต่โน้ตมีดีการ์ดตัวเองกูกูได้น้าวันแล้
ตาเรกาลีดิชีเดปอนายงานเดกามาตามเนี่ยเนี่ยมาดีมารอตามอยู่รอมาปอบ่าวไปตามอยู่ปอบ่าวเนี่ยอุโรตะเปี้ยพี่รอเชิงอยู่พี่รอแล้วว่ามาบ่เนี่ยมาเลยกูตาวินอยู่ตาวินอยู่มูตาวินคันมูบ่เนาะตามอยู่เลิกไปไหนมาตาเลยปีตัวแลยงจีดิตะวินเนี่ยสวะขึ้นละมาเลยโอเคนะตาวกลับมาอยู่เนี่ยเมษนาเนี่ยอันนั้นเนี่ยตาดิตาจีหลุดออกกูซะเลยอุโมงค์งาเปียวตัวละวะมะจาคณะสุดะโลตะโจเป็ดจ้ามุฤษีนี่ดากูจิเมซุยิงตะโจ
ในลงงานด้วยสามเยาว์ผู้สูบีเช่นอาการแต่เนี่ยเลี้ยงเส้นมีเพียรเจ้าดารีชีเดียบาร์เลยชาวเมลเล่แต่จูเพียรจามูเรียกเราชินิเซบาจุฬาการในที่นี้ที่ยังคงมีมาแต่ไล่ดาจาวเตยซงดูต้องยาวชีตัวรีเพียบาร์เลยมีมาแต่ในงานลงมาผิวเปลี่ยนเช่นแต่ยามแต่อาไลน์ด้วยมีอาเปียชินิเบเมชาชีเล่เพียรเจ้าอาการแต่จาวอาลงหัวผิวเปลี่ยนหมดไม่เช่นนายเดบุลุเลี้ยงเส้นในส่วนวันนี้ทานากาจุดที่อันเนี่ยเรื่องด้วยเวงอุโสมีงาเปียบาร์เลย เด็กน้อยยากเลยบางทีกูชี้แกมีวันนู้นก็ได้หายอ่ะแต่ช่วงก่อนเลยที่มันมีอะไรชี้เนี่ยแต่ช่วงอาจารย์โอ้ทำไมเด็กเก่งจังปีอังสุดก็ลงงานตัวเราดูนู้นก็ได้หายชี้จ้ะที่ว่าไอ้เด็กๆเนี่ยว่าจีอ่ะตอนนั้นว่ามีอะไรด้วยวะมั้งอย่างว่าที่ได้หายตัวเองแต่ช่วงตัวไลน์เนี่ยเขาคว้างแล้วแต่ชิคุนี่ก็เลยสวยนะไลน์นี่ไอ้ไลน์นี่บอกว่าจะโน้ตไปชี้เนี่ยเปลี่ยนจีอ่ะแต่ก็จะบาดเจ็บวะไหนก็ไม่หนีได้ยากวะ
ကျွန်တော်တို့ဒီနေရာတွေကိုအချိန်နေသိမကောင်းဘူးတောင်းကလာပါမျိုးနဲ့မဲဆန္ဒနဲ့အမှန်တကတိုင်းနေသားကြီးလွတ်တော်ကိုစလေဦးမိုးမြင့်ကပြောပါတယ်ရန်ကုန်တိချောက်ခရရနေဒီကျိုးတွေကတုံးပြူနေတာပြောမယ်ဆိုကိုလိုတောင်းကလာဆိုရင် นี่ปองตงเสจจาเนี่ยวิจูริอ่ะซะพี่รอแตกเลยอ่ะคุเฉิงพี่ปอนเนาะยางกงต้ายตะชาမျိုးเนี่ยบริมาဆိုแล้วဒီอังกฤษคิกก็နေပြီးတော့လွဲပြောင်းခရရကြီးကျိုးတွေအတုံးပြူနေပြောမဲ့တော့เนาะโอเวอร์เทจจ่อနေပြီးပေါ့ဒီตะတန်းจ่อလို့ပြင်ဟိုနှစ်တော်တော်ပြီးတော့လွန်သွားတယ်လဲရမှာအားလုံးအောင်ရှေ့ပေါင်းဆိုတော့90 ငါးဆယ်ငါးမိုင်ညော်လောက်ရှိတယ်အများပြည်သူရဲ့စိုးရိမ်ပူပန်မှုနဲ့ပတ်သက်ပြီးတောင်းကလာပါမျိုးနဲ့မဲဆန္ဒနဲ့အမှတ်1တိုင်းဒေသကြီးလွတ်တော်ကိုယ်စားလှယ်ဒေါ်တစ်တစ်မြင့်ကအခုလိုပြောပါတယ်ကိုတော်ကလည်းမထွက်ရင်ငါ့ဘော်တကြိုးပေချင်းပြုတ်ကြမလဲဆိုတဲ့အတွေ့မျိုးတွေဝင်နေတယ်မင်းရဆိုအန်ဒီနောက်ဖက်ကချောင်းဝကြီးတက်တယ်ကြီးကတရက်ကုန်လုံးပြန်သွားရောအဲ့ဒီချိန်အန်
ตุลาคมสัตว์ตัวนี้ก็ทลายไปส่งตัวเลยก็เลี้ยงเงี้ยมีด้านสุริศิโกเชื่อคนไหนที่ท่าจีเลี้ยงเสือสมุลามุเนี่ยแล้วมันสัตว์ตัวยิ่งเวจีตอนนี้เราเจอกันตัวยาวตัวส่งกันไปมีด้านสุวรรณีด้านสุริศิโกส่งคงพูดเสียเนี่ยไปยังไงเลยยิ่งอยู่สังเวคราวิศิเดลูเลี้ยงเสือวันนี้ท่านะจุดเดียวเนี่ยนั่นด้วยอุโสมีงาเปล่าเลย อะไรก็เช่นอะไรทำมาตามชื่อตัวจริงๆว่าตามชื่อเรื่องเนี่ยยืนอยู่เนี่ยยืนอยู่ในบ้านเนี่ยที่บ้านตัวพี่เนี่ยที่นี่สมัยนี้เนี่ยที่เนี่ยที่ได้ที่นี่มาลงมาประมาณนั้นลงมาตามมาอยู่ตามมาเข้ามาในเรื่องบ่มือเดียวจังที่เดียวยืนอยู่ลงมาที่ตาเรื่องเนี่ยจะน่ารอดูเลยย้ายที่นี่ไป
ชายเนี่ยเพี้ยจ่าနေတဲ့တချို့ကြောင့်တက်လိုက်ပြီးชายเนี่ยမှာမျက်နှာမှောက်ရက်နဲ့အသက်ဆုံးရှုံးသွားတယ်ကလေးရဲ့ဖြစ်ပျက်ပုံလေးကိုဆွဲထားတဲ့ပကြီးတပ်ပုံကိုကိုယ့်ရဲ့လူမှုကွန်ရက်စာမျက်နှာမှာပြောင်းလဲပေါ်ပြတဲ့လှူရှားမှုတစ်ခုကိုဒီရဲ့ပိုင်းမှာအွန်လိုင်းအသုံးပြုသူတော်တော်များများကလှူဆောင်လာကြပါတယ်အဲ့လှူရှားမှုကိုစတင်လိုက်တယ်တကယ်တမ်းမျိုးနယ်မှာနေထိုင်သူမန္တန်က
เออมาโรงมาโรกูปีตุปีได้ย้ายไปหน่วยหาโลเชนเนี่ยโลเชนเนี่ยตอนนี้หามาเนี่ยที่กูเนี่ยแต่อันนี้เออเชียงรายโลเชนหาไปเออโลโลเนี่ยที่หาไว้ต้องส่วนเนี่ยอันนี้เราไม่อยากเอาเพื่อนเนี่ยว่าเนาะกูเพื่อนเนี่ยส่วนเนี่ยดาวเองอยู่ที่เนี่ยที่เราเพื่อนเนี่ยว่าเนี่ยเราเพื่อนเนี่ยต้องส่วนเนี่ยเราจะไปเพื่อนเราไปเจอหน่อยว่าเนาะไอ้ข้าเจ้าเราตีมาชีเนี่ยดูเรื่องของเราที่เราเราเลยต้องส่วนเนี่ยเราเลยหาไม่เอาที่เชียง
ဒီကနေ့ကျွန်တော်တို့ရဲ့ဒီအစီအစဉ်ကိုဖတ်ပြပေးမှာဖြစ်ပါတယ်။ဒီအစီအစဉ်ကိုဖတ်ပြတဲ့ဆိုရင်တော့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 ဒီအစီအစဉ်ကိုဖ
ဒီနေ့ဒေါက်တာဒေါညိုတင်းရဲ့နိုင်ငံတော်သက်စီတို့ဆိုတဲ့အစီအစဉ်ဖြစ်ပါတယ်အခုဒီဘက်မှာအဂရိလိုက်စာမှုတိုက်ချက်ရေးကော်မရှင်ရဲ့လွှတ်တော်ကိုယ်စားလှယ်ရရှိလာတဲ့လုံပိုင်ခွင့်အာဏာတွေအကြောင်းဆွေးနွေးတင်ပြထားပါတယ်ရှင် တော်တာရှင်များကျမ်းမာတော်မူပါစရှင်နိုင်ငံတော်တိက္ကဏမှာပြီးခဲ့တဲ့အပတ်ကအဂရိလိုက်စားမှုတိုက်ဖျက်ရေးဥပဒေတွေကနေပေါ်ပေါက်လာတဲ့အကြက်တဲတချို့ကိုတင်ပြခဲ့ပါတယ်ဒီအပတ်မှာတော့ပေါ်ပေါက်လာတဲ့အခွင့်အလမ်းတချို့ကိုဖော်ထုတ်မိတ်ဆက်တင်ပြလိုပါတယ်2018အဂရိလိုက်စားမှုတိုက်ဖျက်ရေးဥပဒေကိုပြင်ဆင်ချက်ဥပဒေအရအဂရိလိုက်စားမှုတိုက်ဖျက်ရေးကော်မရှင်ဟာ အဂရိလိုက်စားမှုများကိုစုံစမ်းဖော်ထုတ်ဖို့လိုအပ်ရင်ကြိုတင်ထောက်လန်းခွင့်ရရှိလာပါတယ်။ဒါကြောင့်သတင်းပေါက်ကြားပြီးတည်ငြိမ်ပစ္စည်းဖျောက်ဖျက်ခံရတာတွေလျော့နည်းလာနိုင်ပါတယ်။ဒါအပြင်ကော်မရှင်ဟာအများပြည်သူဆိုင်ရာအဖွဲ့အစည်းများကိုအကြံဉာဏ်ပေးခွင့်ရှိတဲ့ကျယ်ပြန့်တဲ့လုပ်ပိုင်ခွင့်ကိုရရှိလာပါတယ်။ များပြည်သူဆိုင်ရာအဖွဲ့အစည်းဆိုတာမှာအစိုးရရဲ့ဥပဒေပြူရေးအုပ်ချုပ်ရေးတရားစီရင်အာဏာပိုင်အဖွဲ့အစည်းများလဲပါဝင်တာမို့အဂတိတရားတိုက်ဖျက်ရေးအတွက်အသိပညာပေးဟောပြောပွဲများသာမကလက်တွေ့ကျတဲ့အကြံဉာဏ်များလဲပေးလာနိုင်ပြီဖြစ်ပါတယ်။ဥပမာအားဖြင့်တရားသူကြီးနဲ့ရဲများအပါအဝင်အစိမ့်မြင့်အရာရှိတွေနဲ့လွှတ်တော်ကိုယ်စားလှယ်တွေရဲ့ပိုင်ဆိုင်မှုတွေကိုစည်းရင်းပြည့်စုံစေပြီးအများပြည်သူ
Jin, not a quaint Latin in it, Bobo Lara Garo, Flutom Yaga, Ting Jambu, Bobo Legulara, Pipari. နောက်ထပ်ဆက်ရှိအဂတိလိုက်စားမှုတိုက်ဖြတ်ရေးဥပဒေပြင်ဆင်ချက်အရနိုင်ငံရေးရာထူးလက်ရှိဖြစ်သူဆိုတာဒုဝန်ကြီးနဲ့အထက်ရာထူးရှိသူများဖြစ်ပါတယ်သူတို့ရဲ့အဂတိလိုက်စားမှုကိုကော်မရှင်တစ်ခုတည်းကသာတာဝန်ယူဖြစ်ရှင်းရတာမဟုတ်ဘဲလွှတ်တော်ဘက်ကလည်းစောင့်ကြည့်ထိန်းချုပ်နိုင်တာဖြစ်ပါတယ်ဒါဟာအဂတိလိုက်စားမှုတိုက်ဖြတ်ရေးဥပဒေရဲ့တန်ဖိုးရှိတဲ့ပြဋ္ဌာန်းချက
Yadu Lessipsitu de Uuga, Agari Lessa Mupin, Jewa Chanda Lying, Jadu Saya, Lopangue, and Red Dosa Ju Chindri, Si Lying, Agari Lessa Mup, Julon Chindri, Si Lying, Ubri Nani, Tasaya Lododu, a sort in Jagui, Si Bare, Tabi Mele, Tikisa Nepatebi, Lodoku Selenia, the Chain de Kama, a sort in the Nangajin Machida, Duyabare. The town's a ship, Jin Sinja Ubri Yaro, Lodoku Selenia Nine,
ตั้งแต่ยาลดออกกระทากูสูดีอันนี้เนี่ยมโหเพลเลวโยลงเสตีแลนได้ที่โลกิสารีกูเตรียมพยานในบีเทปาร์เลยทับิเม่ลดออกกระทากูเตรียมพยานมาในเงี้ยยาดูเลชิพเชตูเน่ตั้งแต่ในกิสามาเบ่ข่อยยี่กูต้องชาในเดลูพี่นี่มาเลยคือนัทเอาเสชิพเชนเซนเจอุบลีอยากรอลดออกกระทากอันนี้เนี่ยก็ไม่ใช่งาเตรียมพยานลายน์ นั่นไงอยากดูเลสิพี่ตัวใหญ่กิสามยาตามก้ามีตัวกูมาสู้อากาศดีไรซาเรสุยตั้งสายยากาอุบลีเนี่ยยี่ยูนายีด้วยจะเอาใจยามาพี่ป่าเลยถ้าเจ้าเชี่ยนาวนี่ยังมุ่งชีเจจีเย่ลดดอกกุศลเลี้ยงยากุเล่ลูกปังกุยอาณาชีตัวมียาพี่ตัววันนั้นมียาเนี่ยเสียมียาชีมียาป่าวเองมีตัวมาสู้เย่ อากาศไรซ้ำมูเน่ลูกปังกุยรวยต้องซาบยูมูรูด้วยลดดอกกุฎากูเตรียมพยากรณ์ชีสยามาพี่ป่าเลยบาลูเลสุโรแต่ช่วงลดดอกกุศลเรียรีฮะปีตุเนตุนิกาสวาชินิจาบีลูกปังกุยชีตุช่วยอากาศไรซ้ำมูรีลูกปังกุยรวยต้องซาบมูรีกูยินด้วยจ้าตีนิชายาลูพี่ป่าเลย ลดดอกกุศลเลก้าเตรียมพยานยีน้องตั้งสายลดดอกอุกทากะก็ไม่เชิงกูเวส่งสัญสิสิเตรียมพยาบุตาเวนปียาออกมาพิเศษด้วยลดดอกกุศลเลดูกูเตรียมพยากรณ์เหล่าโตแล้วพ่วยปีเตมาเลยบาเวียบเยอะเปียวนั่งเงี้ยอยากดูเลชิพิจตุมียาเย่อากาศไรซ้ำหูลูกปังกุ้งรวยต้องซ้ำหูมียาสีลาเกยลดดอกปังกาบะเทียนจางเวนปีทาราเทียนชาลูลดดอกกุศลเลดูเน่ลดดอกอุกทารี ที่ตัวเมียน้ำมือบีเย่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 เปียเปียตาตาเนี่ยมีเมียลูกปังวิ่งกูอากาศดีอาใจเพียยีมาต้องชาจาบุลิลิเนเน่ใจตรงอับปาร์เลยนัทเอาเสฉีเป็นเส้นเจ้าอุบลีย่าปอบ้าวลาเร่สิงคโปร์ทุกคู่เลยนิกงโจนีเน่เตรียมยาลูบาร์เลยก็ไม่เชื่อเน่อากาศดีไรซ้ำมือทุกคู่นั่งยังวันนั้นอุบลีย่าเบ่เยี่ยยูเตนเอลูซีซีตัวชี้ยัยตั้งสายตาหน้ากูเลือบยังเบี้ยบุ อาณาโกยาสีทาบาลีตีเนี่ยเรื่องอะไรล่ะสามหมู่ดีกูมีเดินทางนำยากะยี่อยู่เช่นเพี้ยจีเล่ต่อทางนำยากูเช่าช้าในบุกูบริโกตัดแต่ยานยาปิอาดันไลฮันตูบาลีที่เกิดรอทางนั้นคู่ด้วยอะไรล่ะสามหมู่กูแต่ที่ทางนั้นกูเวเปียนเลสิสิเยียอยู่เสียจริงหา มิมิตยากูมิมิโกดันซีเอ็นซีเช่นเชิดอาโมเช่นตะคุบีส่งยังก็ไม่เชื่อที่ลูกปังกุ้งกูเปลี่ยนเลยยกเต้นเสด็จมาเลยถ้ามาโมโหอากาศไรซ้ำหูยเต้นเนี่ยแต่บุ้งเวไลมิเกนทานาโกรวยเปียวซีซีซีรามิวเพื่อเต็มบาร์เรสุราเจียมจูยังนี่ก็ช่วยไปเลยสิต่อตาเชียนยาช่วยแลนเชียนยี่จ้าบ้าสิมาดูกันยามหงยากูแต่บุ้งทายิ จะเข้ามา RFA สนิทเนี่ยวิดีโอเนี่ย Facebook ได้ยัดทุเรมุซีซันนี้พิเศษมาแล้วไหมใช่ RFA ยามาวันซีซันนี้กูยามาวันเว็บไซต์ที่เด็ด www.rfa.org/family RFA Facebook สามยานาเรามาจิ๋วน่าเสียหน่อยมาเลยสายตาไปปูดูเรื่องส่วนอีเมลก็ RFA ซีซั่นนี้ก็จะอยู่นานเส้นทางเรื่อยๆจนถึงชีวาร์เองที่เนี่ยซีซั่นมาจะมาตีมือเส้นเมื่อสันนิษฐานว่าอะไรเป็นเรื่องที่อารมณ์ในการจำสิบปีเช่น You have been listening to Radio Free Asia. This is
Radio Free Asia.